بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު ގްރޭޑް 8ގެ ދިވެހިގަޑިއާއެކު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ހުރަވީ ސްކޫލުން ހިދާޔާ މިސް. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅު؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލު ވެސް ރަނގަޅު. މިސް އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިންގެ ހާލު ވެސް ރަނގަޅުވާނެ ކަމަށް. ދެން ހިނގާ މިއަދުގެ ފިލާވަޅާގެން ކުރިއަށް ދަމާ ދޯ. މިއަދުގެ ފިލާވަޅަކީ ކޮބައިކަން ތިޔަ ހުރިހާ ކުދިންނަށް އެނގިއްޖެ، އެހެންނު؟ އެހެންވީމާ، މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ ކޮބައިތޯ ބަލާލަން ހިނގާ. މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ ސިޓީ ލިޔުމަށް ތައްޔާރުވުން. އެހެންވީމާ، މިއަދުގެ ފިލާވަޅު ނިމޭއިރު ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ސިޓީ ލިޔުމަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެލަން. ސަކްސެސް ކްރައިޓީރިއާއަކީ ސިޓީ ލިޔާނެ އޮނިގަނޑު ކަނޑައެޅުމަށްފަހު، ސިޓީގެ މައިގަނޑުގައި ހިމަނާނެ ކަންތައްތައް ފާހަގަކުރުން. އެހެން މިއަދު ތިކުދިން ކާމިޔާބު ދަރިވަރަކަށް ވާނީ ދެވިފައިވާ ސިޓީ ނޯޓް ކިޔައިގެން، ސިޓީ ލިޔާނެ އޮނިގަނޑު ކަނޑައެޅުމަށްފަހު، ސިޓީގެ މައިގަނޑުގައި ހިމަނާނެ ކަންތައްތައް ފާހަގަކޮށް، ސިޓީ ލިޔުމަށް ތައްޔާރުވުން. މިއަދުގެ މަސައްކަތަކީ ދަރިވަރުންގެ ފޮތުގެ 105 ވަނަ ޞަފްޙާގެ ހަރަކާތް 9.23. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ފޮތް ނަގާ 105 ވަނަ ޞަފްޙާ ހޯދުމަށްފަހު ހަރަކާތް 9.23 ހޯދާލާ ފިލާވަޅަށް ތައްޔާރުވެލާ. ފިލާވަޅު ފެށުމުގަވެސް މިސް ތިޔަކުދިން ގާތު ބުނިގޮތަށް ތިޔަކުދިން މިއަދުގެ ފިލާވަޅު ތައްޔާރުވާނީ ސިޓީއެއް ލިޔަން. މިއީ ރަށު ކައުންސިލްގެ ފަރާތުން ހޯމް މިނިސްޓްރީއަށް ލިޔާ ސިޓީއެއް. ތިޔަކުދިން އެނގޭތަ؟ ރަށްރަށުގަ ދިމާވާ ބައެއްކަހަލަ ކަންތައްތައް ކައުންސިލުން ކުރިއަށް ގެންދާނީ އެކަމާ ގުޅޭ މިނިސްޓްރީއެއްގެ ލަފާގެ މަތިން. މިގޮތުން މި ސިޓީއަކީ ރާއްޖޭގެ ރަށެއްގެ ރައްޔިތުންގެ ތެރެއިން ބައެއް ރައްޔިތުންނަށް ރޭގަނޑު ގޮތްނޭނގޭ އާދަޔާ ޚިލާފް ބިރުވެރި އެއްޗެހިތަކެއް ފެންނަމުންދާތީ އެކަމާ ގުޅިގެން ލިޔާ ސިޓީއެއް. އެރަށުގެ ރައްޔިތުން ބުނާގޮތުގަ ރަށުތެރެއިން ފެންނަމުން މިދާ އެއްޗިއްސަކީ އިންސާނުން ނޫންކަމާ، އެއީ އޭލިއަންތަކެއްހެން ތިބޭ އެއްޗެހިތަކެއް. މިއެއްޗެހިތަކުގެ ބޮލުގަ އެންމެ އިސްތަށްޓެއްވެސް އަދި ނޭފަތެއްވެސް ނުހުރޭ. ނަމަވެސް ބޮޑު ދެލޮލާ ބޮޑު އަނގައެއް ހުރޭ. އަދި މުޅި ގައިގެ ހަންގަނޑު ކުރަކިވެފަ ތަފާތު އެކި ކުލަކުލަ އަރާ. މިއެއްޗެހިތައް މިގޮތަށް ފެންނަމުންދާތީ ރައްޔިތުންގެ ހިތުގަ ވަރަށް ބޮޑު ބިރުވެރިކަމެއް އުފެދި އެކަމުގެ ޝަކުވާތައް ކައުންސިލަށް ހުށަހެޅި. މިފަދަ ޝަކުވާތަކެއް ކައުންސިލުން އެއުމުން އެކަންތައް ކައުންސިލުން ބަލާނެ. އެހެންނޫން ދޯ؟ އެހެންވެ، ރައްޔިތުންގެ މި ކަންބޮޑުވުންތަކާ ގުޅިގެން ކައުންސިލުން ނިންމީ މިކަންތައް ބައްލަވައިދެއްވުމަށް އެދި ހޯމް މިނިސްޓްރީއަށް ސިޓީއެއް ލިޔަން. މިއަދުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ހިނގާ ސިޓީގެ ވައްތަރުތަކަށް ބަލާލަމާ ދޯ؟ ކުދިންނޭ، އަހަރުމެން އަނގަބަހުން ވާހަކަދައްކާ މީހުންގާތު ކަންކަން ކިޔައިގެން ބޭނުންތައް ފުއްދައިގެން ފަސޭހައިން އުޅެވުނު ނަމަވެސް، ލިޔުމުން ހުށަހަޅަންޖެހޭ ތަކެތިވެސް ހުރޭ. ބޭނުންތަކުގެ ވާހަކަ ކަމާ ގުޅޭ ފަރާތްތަކަށް ހުށަހެޅުމަށް ލިޔުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ސިޓީއަކީ މިފަދަ ބޭނުންތަކުގަ މީހުންގެ ފަރާތުން ކަންކަމަށް އެދި ލިޔެއުޅޭ ބާވަތެއް. ޚާއްޞަކޮށް، އޮފީސްތަކަށް އަނގަބަހުން ކަންކަމަށް އެދުމުގެ ބަދަލުގަ ލިޔަންޖެހެނީ ސިޓީ. އެހެންމަ ހިނގާ ދެން ސިޓީގެ ބާވަތްތަކަށް ބަލާލަމާ ދޯ؟ ސިޓީގެ ބާވަތްތަކުގެ ތެރޭގަ ހިމެނެނީ އަމިއްލަ ސިޓީއާ ރަސްމީ ސިޓީ. އަމިއްލަ ސިޓީއަކީ އަމިއްލަ ފަރާތަކުން ލިޔާ ސިޓީ. މީގެ ތެރޭގަ ހިމެނެނީ ރަޙްމަތްތެރިންނާ އާއިލާ މީހުން ލިޔާ ސިޓީ. ރަސްމީ ސިޓީއަކީ އެކިއެކި އިދާރާތަކުގެ ނަމުގަ ލިޔާ ސިޓީ. އެއީ ސަރުކާރުގެ އޮފީސްތަކުން، ކުންފުނިތަކުން އަދި ކުލަބް ޖަމިއްޔާތަކުން ލިޔާ ސިޓީ. ތިކުދިންނަށް އެނގޭތަ؟ ކުލަބް ޖަމިއްޔާތަކަކީ އަމިއްލަ ފަރާތަކުން ހިންގާ ތަންތަނަށް ވިޔަސް، ސަރުކާރުގަ ރަޖިސްޓްރީ ކޮށްގެން ހިންގާ ތަންތަނަށް ވީމާ، ރަސްމީ ހައިސިއްޔަތެއް ލިބޭ. އެހެންކަމުން މިފަދަ ތަންތަނުން ފޮނުވާ ސިޓީ ވެސް ހިމެނެނީ ރަސްމީ ސިޓީގެ ތެރޭގަ. އަމިއްލަ ސިޓީއާ ރަސްމީ ސިޓީ ވެސް ދެބަޔަކަށް އެބަ ބަހާލެވޭ. އަމިއްލަ ސިޓީ ބަހާލެވޭ ދެބަޔަކީ އަމިއްލަ އަމިއްލަ ސިޓީއާ އަމިއްލަ ރަސްމީ ސިޓީ. އަމިއްލަ އަމިއްލަ ސިޓީއަކީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ. މިއީ ރައްޓެއްސަކު ރައްޓެއްސަކަށް ނުވަތަ އާއިލާގެ މީހަކު އާއިލާގެ އެހެން ފަރުދަކަށް ލިޔާ ސިޓީ. އަމިއްލަ ރަސްމީ ސިޓީއަކީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. މީ މިސާލަކަށް ތިކުދިންގެ މަންމަމެން ކޮންމެވެސް ކަމެއް އޮޅުން ފިލުވަން ނޫނީ ކޮންމެވެސް ބޭނުމަކު ސްކޫލް އޮފީހަށް ސިޓީއެއް ލިޔަން ޖެހިއްޖެ ކަމަށް ވެއްޖިއްޔާ މި ވާނީ އަމިއްލަ ރަސްމީ ސިޓީއަކަށް. އެއީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއްވީމަ. ރަސްމީ ރަސްމީ ސިޓީ ބަހާލެވޭ ދެބަޔަކީ ރަސްމީ ރަސްމީ އަދި ރަސްމީ އަމިއްލަ. ރަސްމީ އަމިއްލަ ސިޓީއަކީ ރަސްމީ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ. މީ ސަރުކާރުގެ އޮފީހަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ. ރަސްމީ ރަސްމީ ސިޓީއަކީ ރަސްމީ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. މީ ސަރުކާރުގެ އެއް އޮފީހުން އަނެއް އޮފީހަށް ނުވަތަ ޖަމިއްޔާއަކުން ސަރުކާރުގެ އޮފީހަކަށް ނޫނީ ސަރުކާރުގެ ވުޒާރާއަކުން އަނެއް ވުޒާރާއަށް ފޮނުވާ ސިޓީތައް. މިހާ ހިސާބުން ދެން ހިނގާ ސިޓީ ނޯޓަށް ބަލާލަމާ. ތިކުދިން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ ސިޓީ ނޯޓް ރަނގަޅަށް ކިޔަން. ސަބަބަކީ ސިޓީ ރަނގަޅަށް ލިޔެވޭނީ ސިޓީ ލިބޭ މީހާ ނުވަތަ ސިޓީ ކިޔާ މީހާއަކީ ކާކުކަމާ، ސިޓީ ލިޔާ މީހާއަކީ ކާކުކަން ރަނގަޅަށް އެނގިގެން. އަދި ސިޓީގެ މަގްސަދާ އެއްގޮތަށް ސިޓީގެ ބޭނުން ރަނގަޅަށް ބުނެދެވޭނީ ވެސް އޭރުން. މިއަދު ތިކުދިން ލިޔަންޖެހޭ ސިޓީއަކީ، ރަށެއްގެ ބައެއް ރައްޔިތުންނަށް އާދަޔާ ޚިލާފު އެއްޗެހިތަކެއް ރޭގަނޑު ފެންނަ ކަމުގެ ޝަކުވާ ލިބެމުންދާތީ، އެކަން ބައްލަވާ ދެއްވުމަށް އެދި ރަށު ކައުންސިލްގެ ފަރާތުން ހޯމް މިނިސްޓްރީއަށް ލިޔާ ސިޓީއެއް. މި ސިޓީ ނޯޓް ކިޔާލުމުން މިހާރު ތިކުދިންނަށް އެނގޭނެ މިއީ ރަސްމީ ސިޓީއެއްކަން. ސަބަބަކީ މިއީ ރަށު ކައުންސިލްގެ ފަރާތުން ހޯމް މިނިސްޓްރީއަށް ލިޔާ ސިޓީއެއްވީމަ. މި ދެތަނަކީ ވެސް ސަރުކާރުގެ ދެ މުއައްސަސާ. އެހެންވީމާ، މި ސިޓީ ލިޔާނީ ރަސްމީ ރަސްމީ ސިޓީގެ އޮނިގަނޑަށް، އަދި ސިޓީ ނޯޓްގަ ވާގޮތުން ސިޓީ ލިޔަނީ ރަށު ކައުންސިލުން. އެހެންވީމާ، ސިޓީ ލިޔާނީ ރަށު ކައުންސިލްގެ ރައީސްގެ ނަމުގަ. މި ސިޓީ ލިބޭ ފަރާތަކީ ހޯމް މިނިސްޓްރީ. އެހެންކަމުން ސިޓީ ލިޔަންޖެހޭނީ ނުވަތަ އެޑްރެސް ކުރަންޖެހޭނީ ހޯމް މިނިސްޓަރަށް. މިގޮތުން އެންމެ ފުރަތަމަ ޖެހޭނީ އޮނިގަނޑު ތައްޔާރުކޮށް، މި ދީފައިވާ ޕޮއިންޓުތަކަށް ދައްކާނެ ވާހަކަތައް ކަނޑައެޅުން. އެހެންމަ ފުރަތަމަ ހިނގާ އޮނިގަނޑަށް ބަލާލަމާ ދޯ. މިހާރު މިސް މި ބަލާލަނީ ސިޓީ ލިޔާއިރު ސިޓީގެ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަށް. ސިޓީގެ އޮނިގަނޑުގެ އެންމެ ފުރަތަމަ ލިޔާނީ ބިސްމި. ބިސްމިއަށްފަހު ލިޔާނީ ނިޝާން. ނިޝާން ތިކުދިން ލިޔާއިރުގަ ބްރެކެޓް ތެރޭގަ ނިޝާން މި ލިޔަނީ. އާއްމުކޮށް ރަސްމީ ސިޓީ ލިޔާއިރުގަ ނިޝާން ޖަހާފަ އޮންނާނެ އެ އޮފީހެއްގެ ނިޝާން. އެއަށްފަހު ލިޔާ ފަރާތުގެ އެޑްރެސް. ދެން ނަންބަރު. ނަންބަރު ޖަހަން މި ޖެހެނީ ރަސްމީ ސިޓީގަ. ނަންބަރާ ނިޝާނަކީ މީ ރަސްމީ ސިޓީގަ ޖަހަން ޖެހޭ އެއްޗެއް. އެހެންމަ ތިކުދިން ޖެހޭނެ މިކަން ހަނދާންކޮށް. ދެން ސިޓީ ރައްދުވާ ފަރާތުގެ ނަން، އެއަށްފަހު ސަލާމްގެ އިބާރާތް، އިޙްތިރާމްގެ އިބާރާތް. ދެން ތާރީޚް، ތާރީޚް ޖަހާއިރުގަވެސް ރަސްމީ ސިޓީއާ އަމިއްލަ ސިޓީގަ ތާރީޚް ޖަހާގޮތް ތަފާތުވާނެ. ރަސްމީ ސިޓީގަ ޖެހޭނެ ދެ ތާރީޚް ޖަހަން. އެއީ ހިޖްރީ ތާރީޚާ މީލާދީ ތާރީޚް. މިގޮތުން ރަސްމީ ސިޓީގަ ފުރަތަމަ ޖަހަން ޖެހެނީ ހިޖްރީ ތާރީޚް، އެއަށްފަހު މީލާދީ ތާރީޚް. އަމިއްލަ ސިޓީގަ ހަމައެކަނި މީލާދީ ތާރީޚް ޖެހިޔަސް ރަނގަޅުވާނެ. ދެން ޚާދިމްކުން ނުވަތަ ޚާދިމަތުކުން. ޚާދިމްކުން މި ޖަހަނީ ސިޓީ ލިޔާ ފަރާތަކީ ފިރިހެނެއް ނަމަ، ޚާދިމަތުކުން މި ޖަހަނީ ސިޓީ ލިޔާ ފަރާތަކީ އަންހެނެއް ނަމަ. ދެން ސޮއެ، އެއަށްފަހު ސޮއިކުރި ފަރާތުގެ ނަން، ދެން ސިޓީ ލިބޭ ފަރާތުގެ އެޑްރެސް. މީ ސިޓީގެ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަކީ. ދެން ހިނގާ ބަލާލަމާ ސިޓީގެ އޮނިގަނޑު އަތުރާލާނީ ކިހިނެއްތޯ؟ މިހާ ހިސާބުން ދެން މިސް ތިޔަ ކުދިންނަށް މިދައްކާލަނީ ސިޓީގެ އޮނިގަނޑު ލިޔާނެ ގޮތް. ސިޓީގެ އޮނިގަނޑު ލިޔާއިރުގަ އެންމެ ފުރަތަމަ ލިޔަން ޖެހޭނީ ބިސްމި، އެއަށްފަހު ނިޝާން. ނިޝާން މީ ރަސްމީ ސިޓީގަ ލިޔަން ޖެހޭ ބައެއް. ދެން ލިޔާނީ ލިޔާ ފަރާތުގެ އެޑްރެސް. އެޑްރެސް ލިޔާއިރު އެންމެ ފުރަތަމަ ލިޔަން ޖެހޭނީ ރަސްމީ ސިޓީއެއް ވެއްޖެއްޔާ އެ ސިޓީ ލިޔާ އޮފީހެއްގެ ނަން، އެއަށްފަހު އެ އޮފީސް ހުރި ރަށެއްގެ ނަން، އެއަށްފަހު ދިވެހިރާއްޖެ. ދިވެހިރާއްޖެ ލިޔާ ފޮޅުވަތުގެ އަނެއްކޮޅުގަ ނަންބަރު ލިޔަން ޖެހޭނެ. ނަންބަރާ ނިޝާނާ މީ ރަސްމީ ސިޓީގަ ލިޔަން ޖެހޭ ބައެއް. މިބައިތައް ނިމުމަށްފަހު ޖެހިގެން އަންނަ ފޮޅުވަތް އެއްވެސް އެއްޗެއް ނުލިޔެ ދޫކޮށްލަން ޖެހޭނެ. މީ ހުސް ފޮޅުވަތެއްގެ ގޮތުގަ ބާއްވަން ޖެހޭ ފޮޅުވަތެއް. އެ ފޮޅުވަތް ދޫކޮށްލުމަށްފަހު ދެން ލިޔާނީ ލިބެންވާ ފަރާތުގެ ނަން. ލިބެންވާ ފަރާތުގެ ނަން ލިޔުމަށްފަހު ސަލާމްގެ ވާހަކަ ލިޔާނީ. ސަލާމްގެ ވާހަކަ ލިޔެ ނިމުމުން ދެން ސިޓީގަ ލިޔާނީ ސިޓީގެ މައިގަނޑުގަ ދައްކަން ޖެހޭ ވާހަކަތައް. މައިގަނޑުގަ ދައްކަން ޖެހޭ ވާހަކަތައް ނިމުމުން ދެން ސިޓީގަ ލިޔާނީ އިޙްތިރާމާ އެދުން. އެއަށްފަހު ތާރީޚް ޖަހާނީ. ތާރީޚް ޖަހާއިރު ރަސްމީ ސިޓީގަ އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ ދެ ތާރީޚް ޖަހަން. މިގޮތުން ފުރަތަމަ ޖަހަން ޖެހޭނީ ހިޖްރީ ތާރީޚް، އެއަށްފަހު މީލާދީ ތާރީޚް ލިޔާނީ. ތާރީޚް ލިޔެ ނިމުމުން ދެން ލިޔަން ޖެހެނީ ޚާދިމްކުން ނުވަތަ ޚާދިމަތުކުން. އެއަށްފަހު ސޮއެ، ދެން ފޮނުވާ ފަރާތުގެ ނަން، އެއަށްފަހު މަގާމް. މިބައިތައް ނިމުމުން ގަނޑުގެ އަނެއް ފަރާތުގަ ދެން މި ލިޔަނީ ލިބޭ ފަރާތުގެ އެޑްރެސް. އެހެން މީ ސިޓީގެ އޮނިގަނޑު އޮންނާނެ ގޮތަކީ. މިހާ ހިސާބުން ހިނގާބަލަ އަނެއްކާވެސް ތިޔަކުދިން މިއަދު ލިޔަން ތައްޔާރުވަމުން މިދާ ސިޓީ ނޯޓަށް ބަލާލަމާ. މި ސިޓީ ނޯޓުގަ މިވަނީ ރަށެއްގެ ބައެއް ރައްޔިތުންނަށް އާދަޔާ ޚިލާފް އެއްޗެހިތަކެއް ރޭގަނޑު ފެންނަ ކަމުގެ ޝަކުވާ ލިބެމުންދާތީ، އެކަން ބައްލަވާދެއްވުމަށް އެދި ރަށު ކައުންސިލްގެ ފަރާތުން ހޯމް މިނިސްޓްރީއަށް ލިޔާ ސިޓީއެއް. މިހާރު މި ސިޓީ ނޯޓަށް ބަލާއިރު، މި ސިޓީ ނޯޓުގަ މިއޮތީ ރަށު ކައުންސިލްގެ ފަރާތުން ހޯމް މިނިސްޓްރީއަށް ލިޔާ ސިޓީއެއްގެ ގޮތުގަ. މި ނޯޓުގަ ނެތް ލިބެންވާ ފަރާތުގެ ނަމެއްވެސް އަދި ލިޔާ ފަރާތުގެ ނަމެއްވެސް. އެހެންވީމަ މިހެން ހުންނަ ސިޓީ ނޯޓުތަކުގަ ތިކުދިންނަށް ހިޔާލީ ނަންތަކެއް ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް ރަށު ކައުންސިލްގެ ނަމެއް ނެތީމަ، ރަށު ކައުންސިލްގެ ރައީސް ތިކުދިންނަށް ލިޔެވިދާނެ، ތިކުދިންގެ ރަށު ކައުންސިލްގެ ރައީސްގެ ނަންވެސް އަދި ހިޔާލީ ނަމެއްވެސް. އެހެންނަމަވެސް މި ސިޓީގެ ހޯމް މިނިސްޓްރީ ލިޔާ އެހެންވީމަ ހޯމް މިނިސްޓަރ ތިކުދިންނަށް ލިޔެވިދާނެ މިހާރުގެ ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲގެ ނަން. އެހެންވީމަ މިހެން ހުންނަ ސިޓީ ނޯޓްތަކުގަ ތިކުދިން ވިސްނާލަން ޖެހޭނެ ނަން ދީފަ ނެތިއްޖެއްޔާ ހިޔާލީ ނަމެއްވެސް އަދި ތިކުދިންނަށް އެ މިނިސްޓްރީއަކަށް ލިޔާ ސިޓީއެއް ކަމަށް ވެއްޖެއްޔާ އެ މިނިސްޓްރީއެއްގެ މިނިސްޓަރގެ ނަންވެސް ބޭނުން ކުރެވިދާނެ. މިހާ ހިސާބުން ދެން މި ބަލާނަނީ ސިޓީ ނޯޓުގަ ސިޓީގަ ހިމަނާލުމަށްޓަކާ ދީފައިވާ ނުކްތާތަކަށް. ފުރަތަމަ ނުކްތާއަކީ، އެއްޗެހި ފެންނަ މީހުން އެއްޗެހި ސިފަކުރާ ގޮތް. ދެވަނަ ނުކްތާއަކީ، އެއްޗިއްސަކީ އޭލިއަން ކަމަށް މީހުން ދެކޭ ވާހަކަތަކާ އެހެން ދެކޭ ސަބަބު. ދެން މިއޮތީ ފެންނަ ތަކެތީގެ ސަބަބުން މީހުންގެ ހިތްތަކަށް ވެރިވެފައިވާ ބިރުވެރިކަން އަދި ކައުންސިލުން މިކަމާމެދު ދެކޭ ގޮތް ސަބަބާއެކު ބުނެދޭން. މީ މީގެ ތެރެއިން ފުރަތަމަ ނުކުތާ، އެއްޗެހި ފެންނަ މީހުން އެއްޗެހި ސިފަ ކުރާ ގޮތް. މި ނުކުތާ ބުނެދޭއިރު ތިކުދިންނަށް ބުނެދޭން އެއްޗެހި މީހުން ސިފަ ކޮށްފަ ހުރި ގޮތް. މިސާލަކަށް، ދިގު ނޭފަތެއް ހުންނަ ކަމާ، ބޮޑު ދެލޯލާފަ ހުންނަ ކަމާ، އަދި ކަންފަތްވެސް ބޮޑު ވާހަކަ. މީގެ އިތުރުން ގައިގެ ކުލަޔާ މިކަންތައްތައް ވެސް ތިކުދިންނަށް ސިފަކޮށްދެވިދާނެ ރަށުގެ މީހުން ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާފަ. ދެން ދެވަނަ ޕޮއިންޓަކަށް މިއޮތީ އެއްޗިއްސަކީ އޭލިއަން ކަމަށް މީހުން ދެކޭ ވާހަކަތަކާ އެހެން ދެކޭ ސަބަބު. މިތާނގަ އެއްޗެއް އިންސާނުންނާ ތަފާތު ސިފައިގަ ހުރުން މީ އެމީހުން އެގޮތަށް ދެކޭ ސަބަބެއް ކަމަށް ބުނެވިދާނެ. އަދި އެކި ފަހަރު އެކި ސިފަޔަށް ބަދަލުވުމާ ބިރުވެރި އަޑުލެއްވުން މީ އެއްޗިއްސަކީ އޭލިއަން ކަމަށް މީހުން ދެކޭ ވާހަކަތަކާ އެހެން ދެކޭ ސަބަބެއް ކަމަށް ތިކުދިންނަށް ބުނެވިދާނެ. ފެންނަ ތަކެތީގެ ސަބަބުން މީހުންގެ ހިތްތަކަށް ވެރިވެފައިވާ ބިރުވެރިކަން. މި ޕޮއިންޓް ބުނެދޭއިރު ތިކުދިންނަށް ބުނެވިދާނެ، ދުވާލު ވަގުތުގަ ވެސް އެކަނި އެއްވެސް މީހަކު، ރަށުގެ އެއްވެސް މީހަކު އެކަނި ރަށުގެ ޖަންގައްޔަށް ދާން ނުކެރޭކަން، އެމީހުން ޖަންގައްޔަށް ދާން ބިރުން އުޅޭ ވާހަކަ. އަދި އިރުއޮއްސި އަނދިރިވާއިރަށް ގެތަކުގެ ދޮރުލައްޕާ ތަންޑު އަޅުވާކަން. ރަށުގެ އެއްވެސް ގެއެއްގަ އިރުއޮއްސުމާއެކު ދޮރު ހުޅުވާފަ ހުންނަ ތަނެއް ނުފެންނަ ވާހަކަ. މި ހުރިހާ އެންމެން ވެސް ތިބެނީ ދޮރު ލައްޕާގެން ކަން ތިކުދިންނަށް ބުނެވިދާނެ. އެންމެ ފަހު ޕޮއިންޓަކަށް މިއޮތީ ކައުންސިލުން މިކަމާ މެދު ދެކޭ ގޮތް ބުނެދީފަ އަދި އޭގެ ސަބަބު ބުނެދޭ. އެހެން ކައުންސިލުން މިކަމާ ދޭތެރޭ ދެކޭ ގޮތަކަށް ތިކުދިންނަށް ބުނެވިދާނެ، ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ލުޔެއް ހޯއްދަވާ ދެއްވުމަށްޓަކާ އަވަސް ފިޔަވަޅުތަކެއް އަޅުއްވާ ދެއްވުމަކީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ. އަދި ސަބަބަކަށް މިވަނީ ފިޔަވަޅު އެޅުން ލަސްވެއްޖެ ނަމަ، ރައްޔިތުންނަށް ނަފްސާނީ ގޮތުން ގެއްލުންތަކެއް ލިބި، ހިތާމަވެރި ކަންތައްތަކެއް ހިނގުމުގެ ފުރުސަތު އޮތްކަމަށް. މިހާރު މިކަހަލަ ކަންތައްތަކެއް ރަށުތެރޭގަ ހިނގާ ކަމަށް ވެއްޖެއްޔާ، ރައްޔިތުން ތިބޭނީ ބިރުވެރިކަމެއްގެ ތެރޭގަ. އެހެންވީމަ، ބިރުވެރިކަމެއްގެ އެގޮތަށް ތިބޭއިރުގަ ނަފްސާނީ ގޮތުން ގެއްލުންތަކެއް ލިބުމަކީ ވެސް އެކަށީގެންވާ ގޮތެއް. އެހެންމަ ތިކުދިންނަށް މި ޕޮއިންޓް މިގޮތަށް ވެސް ގެނެވިދާނެ. މިހާ ހިސާބުން ތިކުދިން ގޭގަ ކުރުމަށް މިސް މަސައްކަތެއް ހަވާލުކޮށްލާނަން. މި ސިޓީ ނޯޓަށް ތިކުދިން ވަނީ މިހާރު މިސްއާއެއްކޮށް އޮނިގަނޑު ތައްޔާރުކޮށްފަ. އަދި މި ސިޓީ ނޯޓުގެ ދަށުން އައި ޕޮއިންޓުތަކަށް ވާހަކަ ދައްކާނެ ގޮތްވެސް މިސްއާއެއްކޮށް ތިކުދިން ވަނީ ދަސްކޮށްފަ. އެހެންމަ ތިކުދިން ވާނެ ހަރަކާތް 9.23ގަ މިވާ ސިޓީ ނޯޓަށް ތިކުދިން އަމިއްލައަށް ސިޓީއެއް ލިޔެލަ. މިހާރު ތިކުދިންނަށް އެނގޭނެ މީ ރަސްމީ ސިޓީއެއްކަން. އެހެން މި ސިޓީގަ ބަލާލާނެ ކަންތައްތައް ވެސް ތިކުދިން މިހާރު ވަނީ ދަސްކޮށްފަ. އެހެން މިސް އުއްމީދު ކުރަން ތިކުދިން މި ސިޓީ ވަރަށް ފަސޭހަ ކަމާއެކު ލިޔެލާނެ ކަމަށް. ފިލާވަޅު ނިންމާލުމުގެ ކުރިން މިއަދު ދަސްކުރި އެއްޗެއް އަލުން ހަނދާން އާކޮށްލަމާ ހިނގާދޯ؟ އަހަރުމެން މިއަދު ދަސްކުރީ ސިޓީ ނޯޓު ލިބުމުން ސިޓީ ލިޔަން ތައްޔާރުވުމަށް. އެގޮތުން ސިޓީ ނޯޓް ރަނގަޅަށް ކިޔާ، ސިޓީ ލިޔާ މީހާޔާ، ސިޓީ ލިބޭ މީހާއަކީ ކާކުކަން ބަލަން ޖެހޭކަން އަހަރުމެން ދަސްކޮށްފިން. އަދި ލިޔަނީ ކޮންކަހަލަ ސިޓީއެއްތޯ ބަލާ، އެ ލިޔާ ސިޓީއެއްގެ އޮނިގަނޑުގައި ހުންނަން ޖެހޭ ބައިތައް ފުރިހަމަ ކުރަން ޖެހޭނެކަން ވެސް އަހަރުމެންނަށް އެނގޭ. އެގޮތުން މިއަދު އަހަރުމެން މި ދަސްކުރީ ރަސްމީ ސިޓީގެ އޮނިގަނޑު. ދެން އަހަރުމެން ދަސްކުރީ މައިގަނޑުގައި ހިމަނާ ނުކުތާތަކަށް ވާހަކަ ދައްކާނެ ގޮތް. އެހެންވީމަ، މިއަދުގެ ސިޓީ ނޯޓަށް ސިޓީ ލިޔާނެ ހުރިހާ މައުލޫމާތެއް އަހަރުމެންނަށް ލިބިއްޖެ. އެހެންނޫންދޯ؟ މިއަދުގެ ފިލާވަޅުގަ އަހަރުމެން ދަސްކުރީ ސިޓީއެއް ލިޔުމަށްޓަކާ ތައްޔާރުވާނެ ގޮތް. އެގޮތުން ސިޓީގެ އޮނިގަނޑު ތައްޔާރުކުރާނެ ގޮތާ، ސިޓީގެ ހިމެނޭ ޕޮއިންޓްތަކަށް ދައްކާނެ ވާހަކަތައް ލިޔާނެ ގޮތް އަހަރުމެން ދަސްކޮށްފި. އެހެން މިއަދުގެ ސިޓީއަކީ ރަސްމީ ސިޓީއެއް. އެހެން ރަސްމީ ސިޓީގެ އޮނިގަނޑު ތިޔަ ހުރިހާ ކުދިންނަށް އެނގުނު ކަމަށް މިސް އުއްމީދު ކުރަން. އަދި އެއްފަހަރު ތިކުދިންނަށް ހަނދާންކޮށްލަދޭން، މިއަދު ތިކުދިން ލިޔާ ސިޓީއަކީ ރަށު ކައުންސިލުގެ ފަރާތުން ހޯމް މިނިސްޓްރީއަށް ލިޔާ ސިޓީއަކަށް ވުމުން، ތިކުދިން މި ސިޓީ އެޑްރެސް ކުރަން ޖެހެނީ މިހާރުގެ ހޯމް މިނިސްޓަރ އައްޝައިޚް އިމްރާން އަބްދުﷲ. ދެން ސިޓީ ލިޔާ ފަރާތުގެ ނަމުގަ ތިކުދިންނަށް ތިކުދިންގެ ރަށު ކައުންސިލްގެ ރައީސްގެ ނަން ވެސް ބޭނުން ކުރެވިދާނެ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ހުރިހާ ކުދިންނަށް އެނގުނު ކަމަށް އުއްމީދު ކުރަމުން، މިދުވަސްވަރަކީ ތި ހުރިހާ ކުދިން ވެސް ސިއްހަތަށް ބަލައި ގުޅެން ޖެހޭ ދުވަސްވަރަކަށް ވުމުން، އެޗްޕީއޭގެ ގަވާއިދުތަކަށް ހުރިހާ ކުދިން ވެސް އަމަލު ކުރާނެ ކަމަށް އުއްމީދު ކުރަމުން މިއަދުގެ ފިލާވަޅު ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.